27వ తారీఖు సెప్టెంబర్ నెల 2024వ సంవత్సరం. ఈరోజు దేవుని వాగ్దానము. 1 పేతురు 1వ అధ్యాయము 23వ వచనము. సర్వశరీరులు గడ్డిని పోలిన వారు, మరి అందమంతయు గడ్డి పువ్వు వలె ఉన్నది. సహోదరి సహోదరులారా, సర్వశరీరులు అంటే శరీరాన్ని ధరించిన వారందరూ గడ్డిని పోలిన వారు అని దేవుని వాక్యం చెప్తుంది. గడ్డి కొంతకాలము పచ్చగా బాగుంటుంది, తర్వాత ఎండిపోయి నశించిపోతుంది. మనము కూడా అంతే. ఈ లోకంలో మనం జీవించేది కొన్నాళ్ళు మాత్రమే. ఎవరు ఎప్పుడు ఏ రకంగా మరణిస్తారో ఎవరికీ తెలియదు. మనకున్న అందం కూడా తాత్కాలికమైనది. కొంతమంది అందానికి ఎక్కువ ప్రాముఖ్యత ఇస్తూ ఉంటారు. మరి కొంతమంది అందాన్ని ఆధారం చేసుకునే ఒక మనిషి ఇలాంటి వాడు అనే అభిప్రాయానికి వస్తారు. మరికొంతమంది అందానికి మాత్రమే ప్రాముఖ్యత ఇస్తూ వివాహాలను చేసుకుంటారు. అయితే మనకున్న అందము తాత్కాలికమే అనే విషయాన్ని మనం గుర్తుంచుకోవాలి. మన అందాన్ని బట్టి, మన జీవితాన్ని బట్టి ఎప్పుడు అహంకారంగా ఉండకూడదు. ప్రతిదీ తాత్కాలికమైనదే అనే విషయాన్ని మనం గుర్తుంచుకొని మనం జీవించిన నాళ్ళు తగ్గింపు మనస్తత్వాన్ని కలిగి ఉండి ప్రభు పట్ల భయభక్తులు గల జీవితాన్ని జీవించాలి. ప్రార్థన. పరిశుద్ధుడవగు ప్రభువా, మీ పరిశుద్ధమైన పాదాలకు వేలాది వందనాలు, స్తుతులు, స్తోత్రాలు చెల్లించుకుంటున్నాము తండ్రి. మరొక నూతన దినంలోనికి మమ్మల్ని క్షేమంగా ప్రవేశింపచేసిన దేవా, మీకే స్తోత్రం ప్రభువా. మా జీవితము ఎంతో అల్పమైనది అనే విషయాన్ని మేము గుర్తుంచుకొని ఏ విషయంలోనూ అహంకారముగా మేము ఉండకూడదు తండ్రి. అసలైన నిత్య జీవము పరలోకంలో ఉందనే విషయాన్ని మేము గుర్తుంచుకొని జీవించాలి ప్రభువా. అందానికి ఎక్కువ ప్రాముఖ్యత ఇస్తూ అహంకారాన్ని కలిగి ఉండేవారముగా కాకుండా మమ్మల్ని మేము తగ్గించుకొని మీకు లోబడి జీవించే వారముగా మమ్మల్ని దీవించండి తండ్రి. తాత్కాలికమైన వాటి మీద కాకుండా శాశ్వతమైన వాటి మీద మేము దృష్టి నిలపాలి ప్రభువా. అటువంటి మార్పుని మా మనసులో కలిగించండి తండ్రి. ఈ లోకంలో ఉన్న ప్రతిదీ తాత్కాలికము, మీరే శాశ్వతము అనే విషయాన్ని గ్రహించి పట్ల భయభక్తులు గల జీవితాన్ని జీవించే వారముగా మమ్మల్ని దీవించమని ఈ ప్రార్థనలో ఏకీభవిస్తున్న ప్రతి ఒక్కరిని పేరు పేరున దీవించి ఆశీర్వదించి అభిషేకించమని, వారు చేసే ప్రతి పనిలో మీరే వారికి తోడుగా ఉండి వారిని అన్ని కీడుల నుండి, అపాయాల నుండి మీరే వారిని రక్షించమని ఈ మా మనవులన్నీ యేసుక్రీస్తు వారి పరిశుద్ధ నామంలో అడిగి వేడుకొనిచున్నాము తండ్రి. ఆమెన్.